ค่ะ ป้าตุ้ยกะปิก็ได้พาพ่อแม่พี่น้องมาถึงวัดป่าวังน้ำเย็นของเฮาแล้ว ปากทางนี่ก็สิมีรถเคลื่อนที่เนาะ พ่อแม่พี่น้อง ขายน้ำเด้อ ขายน้ำ ขายของดอง พ่อแม่พี่น้องเอ๋ย ป้าตุ้ยมักหยัง ป้าตุ้ยมักของดองค่ะ มักบักยม มักองุ่นดอง มักบักม่วงค่ะ บักม่วงใหญ่ บักม่วงน้อย แล้วก็มะดัน แม่นบ่ ถ้าจำบ่ผิดเด้อ พ่อแม่พี่น้อง นี่ละ พ่อแม่พี่น้องเอ๋ย ค่ะ ผู้ใดมาเที่ยวนี่เกิดปวดเศียรเวียนเกล้าเนาะ พ่อแม่พี่น้องก็สามารถกินได้ แล้วก็สิหายปวดหัววิงเวียนเนาะค่ะ พ่อแม่พี่น้อง แล้วก็เพิ่นก็มีเมนูหลายเมนูให้เฮาเลือกเนาะ มื้อนี้ป้าตุ้ยกะปิก็ได้มาสั่งนี่ น้ำบลูเบอร์รี่เด้อ พ่อแม่พี่น้อง น้ำบลูเบอร์รี่แก้วหนึ่งค่ะ มาซื้อแล้วก็หิวน้ำ พ่อแม่พี่น้องเอ๋ย ค่ะ นี่เป็นรถเคลื่อนที่เนาะ พ่อแม่พี่น้อง